아마 저작권료로 많이 벌지 않았을까? 한참도 좋아? 재밌어가지고. 동상 안 걸릴 뿐. 오빠 배에 앞에 붙일래? 그 맨살에 붙이면 안 된다, 진짜. 빼니까 소리 잘 들어가. 믿어볼게요. 알았어. 내가 잘라볼까? 잘라도 돼. 이거 날씨 좋지? 괜찮네. 수영 봐. 날씨가. 아니 아까 우리 나왔을 때 되게 추웠잖아. 원래 그거 들었어요? 맥주는 거품나게 쌀쌀쌀쌀해서 아, 나는 봤어. 살을 빼야 된다며. 그래야지 이게 배에서 비글거리는 게 없어요. 근데 우리 또 그거 모르고 얘기하는 사람. 잠깐 끌까? 우리가 앞에서 안 춥대 다. 안 추워.